హలో అండి, వెల్కమ్ టు దీత్యాస్ కిచెన్. ఈరోజు మనం ఇంట్లోనే సులభంగా గీ ఎలా తయారు చేసుకోవాలో చూద్దాం. ఇది 1.5 లీటర్ పాల నుంచి తీసిన మీగడండి. ఒకరోజు పాలు, థిక్ బాటమ్ ప్యాన్ తీసుకోవాలండి. అందులో మీగడంతా వేసేయాలి. కొంచెం మీడియం హై ఫ్లేమ్లో పెట్టుకొని బాగా కలుపుతూ తిప్పాలండి. అంతే, కొంచెం బాయిల్ వస్తుంది, అది అలా తిప్పుతూ ఉండాలి. అటు ఇటు మొత్తం సైడ్కి అంటుకుంటూ ఉంటుంది. అంటుకున్నదంతా తిప్పేయాలి. దాంట్లో నేను కొంచెం గోధుమ పిండి యాడ్ చేస్తున్నానండి. 3 స్పూన్స్ గోధుమ పిండి. అది బాగా కలవాలండి, ఉండలు లేకుండా కలిపి అంత సైడ్స్ అంతా స్క్రేప్ చేసుకుంటూ బాగా మిక్స్ చేయాలి, కలపాలి. అలా కలుపుతూనే ఉండాలండి. కొంచెం ఫ్లేమ్ చూసుకుంటూ ఉండండి. కొంతసేపటికి మీకు గీ వస్తూ ఉంటుంది, చూడండి అక్కడ కనిపిస్తుంది. అంతే అండి, నెయ్యి తయారైపోయింది చూడండి. మామూలుగా అయితే మనం వెన్న తీసుకుని అంతా చేస్తాము. అది కాకుండా అప్పటికప్పుడు నెయ్యి కావాలి అంటే పాల మీగడ నుంచి ఈ విధంగా చేయొచ్చండి. దాన్ని వడగట్టేసుకోవాలి. మొత్తం అంతా వడగడుతున్నానండి. మొత్తం అంతా స్క్వీజ్ చేసి మరీ వడగట్టుకోండి. అంత నొక్కండి, స్పూన్తో నొక్కితే మొత్తం అంతా వచ్చేస్తుంది. నేను చిన్న దాంట్లోకి వేసి చూపిస్తున్నాను. జస్ట్ 1 లీటర్ పాలు, 1.5 లీటర్ పాల నుంచి అంత నెయ్యి వచ్చిందండి. అది కూడా ఇన్స్టెంట్గా నెయ్యి తీసుకోవచ్చు మీగడ నుంచి అనండి. మిగిలిన పక్కన ఉంచింది కదా, అదంతా దాంట్లో నేను ఒక 2 స్పూన్స్ పాలు వేసి కొంచెం షుగర్ యాడ్ చేసి స్వీట్లా చేశానండి. అది కూడా వేస్ట్ చేయక్కర్లేదు మనము. అంతే, అది కలాకండ్లా ఉంటుంది, బాగుంటుంది. ట్రై చేసి చూడండి మీరు కూడా. ఈ వీడియో మీకు నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్ దీత్యాస్ కిచెన్. థ్యాంక్ యూ అండి.